한국국토정보공사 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 준양과 배우던 거 해야 돼 준양과 방자 본부 듣고 배웠지요? 네 족가, 족가 배웠지 질껏 매어까지 그러지요? 질껏 매어까지 그러지 자 오늘은 앞에 꺼지 말고 바로 그냥 들어갈게요 방자 본부 듣고 가진 한 장을 짓는다 시작 방자 본부 듣고 가진 한 장을 짓는다 공영자 고공사 노 편 공영자 고공사 노 편 보자 서 Hadürü 고공 Date Rabbit 신축'm 지뮤 고공 숭숭나래 은협뚱자 호피토듬이 좋다 호피토듬이 좋다 호피토듬이 좋다 호피토듬이 좋다 못앉아 걸쳐 덮어 못앉아 걸쳐 덮어 제디를 툭쳐 돌려세워 제디를 툭쳐 돌려세워 마을 데려와였소 도련님 호사보소 도련님 호사보소 확 내려야 되는데 도련님 호사보소 도련님 호사보소 신수좋은 고운 얼굴 분쇄수정이 허고 감태같은 채진 머리 동백기름은 광을 내요 동백기름은 광을 내요 갑사댕기 드렸네 갑사댕기 드렸네 가짐 방자 분부 듣고 가진 안장을 짓는다 가진 안장을 짓는다 공영자고공산호편 공영자고공산호편 오간금천 황금넥 오간금천 황금넥 청홍사 고운굴레 청홍사 고운굴레 상모물려 덤뻑따라 앞뒤 걸쳐 질끗매요 층층다래 은혜 헛두궁자 꼴피 도둠이 좋다 못앉아 걸쳐 덮어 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 체지를 톡쳐 돌려세워 체지를 톡쳐 돌려세워 마을 대령하였소 마을 대령하였소 도련님 호사보소 도련님 호사보소 감태같은 채 신수좋은 고운 얼굴 신수좋은 고운 얼굴 소울 분쇄수좋이 허고 감태같은 채진머리 감태같은 채진머리 감태같은 시장 감태같은 채진머리 채진 머리 동백기름 광을 내요 갑사댕기 드렸네 음이 쉽지 않아요. 계면이 아니기 때문에 이제까지 배운 음계가 아니고 음 구성이 아니어서 배열이 그렇지 않아서 어려울 거예요. 장단도 마찬가지야. 빰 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 이렇게 3대 2 그러니까 2대 1로 되어 있어요. 그러니까 점사 분호표니까 그게 세 개를 고루 나누든지 2대 1로 하든지 1대 1로 하든지 그렇게 가야 되거든 여기. 그러니까 이게 어려운 거예요. 그니까 빰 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 황자 분부 듣고 가진 한장을 짓는다 홍영자국 홍산우편 홍영자국 홍산우편 오간금천 황그급넉 황이 짧은 박에 들어가 오간금천 황그급넉 긴박을 쉬고 짧은 박을 먹어 2대1로 되어있잖아 오간금천 황그급넉 오간금천 황그급넉 황그급넉 황이 짧은 2대1 2대1로 되어있는데 짧은 그러면 짧게 가야지 오간금천 황그급넉 오간금천 황그급넉 정옹사곤굴레 이거 먹고 들어가는데 긴박을 먹고 짧은 박을 내놔야돼요 정옹사곤굴레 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 상몸울려 덤뻑따라 상몸울려 덤뻑따라 앞뒤굴레 앞뒤굴처 질끗매요 앞뒤굴처 질끗매요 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 층층다래 그녀 앞두긍자 층층다래 그녀 앞두긍자 코피 도둠이 좋다 코피 도둠이 좋다 코피 도둠이 좋다 못앉아 걸쳐 덮어 못앉아 단자 못앉아 걸쳐 덮어 시작 못앉아 단자 못앉아 짧은 박 짧은 박 긴박 쉬고 못앉아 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 돌쳐 덮어 시작 못앉아 돌쳐 덮어 재질 툭쳐 돌려세워 재질 툭쳐 돌려세워 말 대령하였소 이제는 짧은 박을 쉬고 긴박을 먹어 말 대령하였소 치치자마자 바로 나와야 되겠지 말 대령하였소 도련님 호사보소 이번에는 긴박을 쉬고 짧은 박 도련님 호사보소 그치 거기까진가 신수 좋은 고운 얼굴 신수 좋은 고운 얼굴 분세수정이 하고 자 신수 좋은 고운 얼굴 해갖고 그 굴이 다음 장단에 긴박을 먹어 그리고 짧은 박에 분이 나와 그리고 분이 저기 뭐야 또 짧은 박을 먹고 들어가 그러니까 신수 좋은 고운 얼굴 분세수 정의 허구 이렇게 신수 좋은 고운 얼굴 분세수 정의 허구 장단 안 맞아요 신수 좋은 고운 얼굴 분세수 정의 허구 신수 좋은 고운 얼굴 분세수 정의 허구 신수 좋은 고운 얼굴 분세수 정의 허구 아니야 아니야 신수 좋은 고운 얼굴 분세수 정의 허구 시작 신수 좋은 고운 얼굴 분세수 정의 허구 분세수 정의 허구 동백기름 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 광을 내요 광을 내요 갑싸댕기 드렸네 갑싸댕기 드렸네 몇 가지죠? 못 앉아 걸쳐 덮어 체질 툭 쳐 돌려 세워 말 대령하였소 도련님 호사보소 도련님 호사보소 신수좋은 고운 얼굴 분세수청이 허고 신수좋은 고운 얼굴 분세수청이 허고 분은 치고도 한참 있다 나와야지 신수좋은 고운 얼굴 분세수청이 허고 신수좋은 고운 얼굴 분세수청이 허고 감태같은 채진머리 동백기름 광을 내요 갑사댕기 드렸네 그렇죠 방자 분부듣고 가진 안장을 짓는다 사진 안장을 짓는다 공영자고 공산오편 공영자고 공산오편 오간금촌 황금늑 오간금촌 황금늑 오간금촌 황금늑 정홍사 고운굴레 정홍사 고운굴레 정홍사 고운굴레 상무 물려덤뻑다라 상무 물려덤뻑다라 앞뒤 걸쳐 질끗매어 앞뒤 걸쳐 질끗매어 청청다래 그녀 없두긍자 청청다래 그녀 없두긍자 골피 도둠이 좋다 골피 도둠이 좋다 못앉아 골쳐 덮어 못앉아 골쳐 덮어 못앉아 못앉아 골쳐 덮어 골앉아 골쳐 덮어 골앉아 골쳐 덮어 재질 독쳐 돌려세워 재질 독쳐 돌려세워 말 대령어였소 말 대령어였소 도련님 호사보소 도련님 호사보소 진수조군 고운 얼굴 분쇄수청이허고 진수조군 고운 얼굴 분쇄수청이허고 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 거기는 척고방의 말을 다 죄껴 쓰면 딱딱딱 하나씩 붙여야 돼 신수조군 고운 얼굴 분쇄수청이허고 이렇게 신수조군 고운 얼굴 분쇄수청이허고 감태같은 채진 머리 감태같은 채진 머리 감태같은 채진 머리 홍백기름 광을 내요 동백기름 광을 내요 동백기름 광을 내요 동백기름 광을 내요 동백기름 광을 내요 갑싸댕기 두렸네 갑싸댕기 두렸네 그러죠 이제 한번만 더 하고 끝내 계세요 방자군부 듣고 가진 한장을 짓는다 공영자국 옥산옥편 공영자국 옥산옥편 구간금천 황극업노 구간금천 황극업노 정사곤굴레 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 상무 물려덤뻑다라 상무 물려덤뻑다라 앞뒤 걸쳐 질끗매요 앞뒤 걸쳐 질끗매요 정칭 좀ล개여 정칭 DI니어 doe 잘 훑긋하고 피도 nutshell 정칭 정칭 눈이꼬 눈이꼬 도련님 호사보소 신수족은 고운 얼굴 본세수정의 허고 감태같은 채진머리 동백기름 광을 내요 동백기름 광을 내요 갑싸댕기 드렸네 갑싸댕기 드렸네 오늘 수업은 여기까지 마치겠습니다 수고하셨습니다 좀 어렵지요? 감사합니다 다음 영상에서 만나요.